హాయ్ గైస్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఇది వచ్చేసి మనకు హైయర్ 6.5 kg టాప్ లోడ్ వాషింగ్ మిషన్ అండి. ఇది మేము అమెజాన్లో బుక్ చేయడం జరిగింది. ఇప్పుడు ఇందాక ఇది డెలివరీ చేయడం జరిగింది. సో ఇది మనకు ఇక్కడ చూడవచ్చు, డెలివరీ అయ్యాగానే ఇమీడియట్గా మనకు ఇన్స్టాలేషన్ పర్సన్ వచ్చేసి ఇన్స్టాలేషన్ చేయడం జరిగింది. సో ఇది వాటర్ ఇన్లెట్, ఇది వచ్చేసి వాటర్ అవుట్లెట్. ఇది వాటర్ అవుట్లెట్. ఆప్షన్స్ ఉన్నట్లయితే మనకు ఇక్కడ హైయర్ 6.5 kg ఉంది. ఇక్కడ పవర్ బటన్ ఉంది, స్టార్ట్ అండ్ పాస్ బటన్ ఉంది. ఇక్కడ చైల్డ్ లాక్ అనేది ఉండడం జరిగింది. ఇక్కడ ఏరియల్ సైకిల్, సోకు అండ్ డెలికేట్ అండ్ క్విక్ ఉంది. నెక్స్ట్ మనకు ప్రోగ్రామింగ్ బటన్ ఉండడం జరిగింది. ఇక్కడ చూసుకు రెండు మధ్య కూడా మనకు చిల్డ్రన్ లాక్ ఉంది. వాషర్, రిన్స్, స్పిన్ అండ్ టబ్ డ్రైవ్ ఉండడం జరిగింది. అసలు వాటర్ అనేది ఇక్కడ మనకు తను ఏం చెప్పారంటే ఫుల్లీ ఆటోమేటిక్గా వాటర్ అనేది అదే తీసుకుంటుంది అని చెప్పారు. నెక్స్ట్ మనం ఒకసారి లోపలికి ఓపెన్ చేసి చూద్దాం ఫ్రెండ్స్. ఇక్కడ చూడొచ్చు, మనకు ఇక్కడ గ్యాస్ ఉండడం చెప్పి ఉండడం జరిగింది. దీంట్లో ఒక టబ్ ఉంది. ఇక్కడ వచ్చేసి ఇది లోపల ఉన్నటువంటి సెట్టింగ్ అండి. ఇక్కడ మనకు టబ్బు ప్లస్ అక్కడ వచ్చేసి ఫిల్టర్ ఉంది. అంటే మనకి ఏదైనా బట్టలు కానీ ఏమన్నా చెత్త లాంటి అలాంటివి ఉంటే ఇక్కడ మనకు స్టక్ అవుద్ది అని చెప్పారు. నెక్స్ట్ మనకు సర్ఫ్ డైరెక్ట్ ఇక్కడ యాడ్ చేయాలని చెప్పారు. సర్ఫ్ అనే లిక్విడ్స్ కానీ ఇక్కడ చూడండి కదండి. ఇక్కడ ఇది వచ్చేసి మనకు 13,000 పడడం జరిగిందండి. 13,000లో మేము తీసుకోవడం జరిగింది. సో ఇది వచ్చేసి మనకి ఇన్స్టాలేషన్ ఇప్పుడు అయిపోయింది. ఈ పర్ఫార్మెన్స్ ఎలా ఉంది, అసలు ఇది తీసుకోవచ్చా లేదా, సింగిల్ ఫ్యామిలీకి అయితే, చిన్న ఫ్యామిలీకి అయితే బాగుంటుంది అని చెప్పి అనుకుంటున్నాను ఫ్రెండ్స్. అంటే చిన్న ఫ్యామిలీలకు అయితే యూజ్ అవుద్ది. ఎందుకంటే లో కాస్ట్లో ఇది బెటర్గా ఉంటుంది అని చెప్పేసి నేను అనుకుంటున్నాను. ఇది ఎలా ఉంది ఏంటి అని చెప్పేసి నేను నెక్స్ట్ మనకు పర్ఫార్మెన్స్ చూసిన తర్వాత నెక్స్ట్ కూడా వీడియో చేయడం జరుగుతుంది ఫ్రెండ్స్. సో ప్లీజ్